โอ้ย อิน เอาแล้วเด้อิน มาแม่อิน นี่นะ เอาแล้ว เอาแล้ว โอ้ ตัวใหญ่เด้นี่ มา มา อินมา โอ้ ตัวใหญ่เด้นี่ ว้าว จับหางแล้วครับ สวัสดีครับ พี่น้องครับ มื้อนี้พ่อน้อยซอยเดิมบ้านอ้อไปยามโม่งครับ โม่งนำพ่อน้องจอมตากล้องครับ อ้ายอินเพิ่นมาโซ่ไว้ จักเพิ่นเสิร์ฟหม่องเลยล่ะลูก เพิ่นเล่าให้ฟังบ่ บ่ได้บอก เพิ่นว่ามันคือว่าซั่น ก็เลยละอ้อไปยามโม่งนำหลานครับ โอ้ ลมหนาวเด้ครับพี่น้อง ลมพัดปืดๆอยู่ แล้วได้หาเสื้อกันหนาวก่อนครับ จั่งไปยามได้ พาไปเซ็ตกล้องนำครับ ใช่ค่ะ สวัสดีเด้อจ้า ไปพี่น้องไปลุ้นนำกันเด้อครับ ผู้ใดสิไปตัดอ้อยนั่น ตอนนี้ก็เอามาฮอดท่งไฮ่ท่งนาแล้วเด้ครับ โอ้ อีเกิ่งกำลังจะตกแล้ว พี่น้องเห็นบ่พุ้นน่ะ ไกลๆพุ้นละ มากับพ่อน้องจอมตากล้องครับมื้อนี้ สวัสดีครับ ไป ถ้าไปลุ้นนำกันเด้อครับ แถวๆนี้บ่อิน มาครับ ย่างไล่เสิร์ฟโม่งเบิ่งกันนะ โอ้ หญ้าฮกเป็นแต่หนูมาอยู่ดีอยู่นี่พี่น้อง อยู่แถวๆคือหน้าม่อนตีน้อย 100 โลนี่เด้นี่ โอ้ มีท่านศูนย์ครับพี่น้องหลังนี้ หลังนี้เด้เป็นอะไร หลังนี้ก็มีท่านศูนย์ ป๊าด หอยมันโคตรหากินนะครับ ก้อนขี้ขวยหู ก้อนใหญ่แต่ หนูใหญ่เด้นี่ ทางเริ่มหม่องๆ หนูออกเดิกบ่ ด่านเก่งดีอยู่เด้ออิน ฮะ ถ้าลุ้นหลังทางหน้าเด้อครับพี่น้อง มาจุดที่สองครับพี่น้อง เป็นอะไรเนาะ เห็นแต่กระดาษขาวพะเนอะอยู่แท้ กระดาษไม้อันหม่องเสิร์ฟครับ พ่อน้องจอมเป็นคนมาเสิร์ฟ เพิ่นก็เลยชวนพ่อน้อยมายามนำ สิเลยละหลังนี้ คือเห็นแต่ธงทิว กระดาษขาวๆ มีสูตรเลยบ่อิน เยี่ยมหาหม่องเสิร์ฟก่อนเด้อครับ โอ้ อยู่เทิงคันนาพุ้น โอ้ ของอรอดดีอยู่นี่พี่น้อง เป็นตาตำดีอยู่ มีท่านออกบ่ หนูออกเดิกจักหน่อยบ่ เป็นอะไรเนาะ ข้างโพนทางนี้ ได้ยินเพิ่นว่าอยู่ข้างโพน โอ้ย อิน เอาแล้วเด้อิน มาแม่อิน นี่นะ เอาแล้ว เอาแล้ว พาพี่น้องไปเบิ่งกันเด้อครับ โอ้ ตัวใหญ่เด้นี่ มา มา อินมา เห็นบ่ครับพี่น้อง โอ้ ตัวใหญ่เด้นี่ ว้าว จับหางแล้วครับ เอาแล้ว เอาแล้วบัดนี้ โอ้ ตัวงามเด้อนี่ อุ้ยลุยอยู่ สุขภาพนะครับ ห่วย จับหางไว้ดีๆเด้ออิน โอ้ ตัวใหญ่ ขนแดงซึกๆพี่น้องเลย เย็นๆครับ เอาแล้ว เอาแล้วพี่น้องบาด โอ้ หยาบมาตั้งหลายหลัง เตรียมขีมมาเรียบร้อยครับ หมัก กัดหลอด มีฮักแฮวครับ เบิ่งพ่อน้องจอมตากล้องจับหนูครับพี่น้อง นี่ ป๊าด มันตัวใหญ่นี่เนาะ กำคอเต็มมืออันเนี้ยพี่น้องเลย เอ้า พ่อน้องจอมกัดหลอดออกมาก่อน เอาถุงบาด คือเป็นตะกัดจ้ะ โอ้ย เอาเจ้าจับเจอได้ โอ้ มันดันไปหน้าบ่อีกนี่ มนไม่หนู มันมีถอยหลัง โอ้ มนอย่างเดียว พ่อน้อยลุ้นอยู่ว่า ห้วย มันละเฮาอยู่บ่วะ หลานคือเฮ็ดหวาดเสียว ตัวหนึ่งแล้วเด้ครับพี่น้อง บาดนี้ ตัวใหญ่ซ้ำครับ มัน ด้านมีกระดอนี่เนาะ พ่อมาลงตรงเตียงนี่ ด้านหนูใหญ่ โอ้ เนี่ยนะครับ ทางมัน อันนี้มันเริ่ม ไปเริ่มทางพุ้นบ่ เอ้า ย่าง ตัวแรกครับ หามขันมา เหลียวมาเห็นแต่หญ้าฟัดปุ๊บปั๊บปุ๊บปั๊บ เอาแล้วว่ะบาดนี้ ปุ๊บ ย่างโค้งมาพุ้นละ อ้อมมาพุ้นละครับพี่น้อง อ้อมมา อ้อมมา เพิ่นละถือแต่เหิงแล้วนะ นึกว่ามันอ้อเดิก มันอ้อตะเงียนอยู่ครับพี่น้อง อ่ะ ถ้าลุ้นหลังนาอีกเด้อครับพี่น้อง เจอละตัวหนึ่งครับ พุ้นนะ สูตรใหม่โมงกระเทย กันหาดเขา ได้ยินเพิ่นเตรียมมาอีกมัดหนึ่งพุ้นเด้ ห่างกลางคืนพร้อมมื้อนี้ โอ้โห คักคักคักได้การ ทรงนี้ ทรงแล่นด่วน นี่วิธีเสิร์ฟก็ได้ครับพี่น้อง ง่ายๆ เรียบร้อยครับ โมงซิ่งธรรมดาเพิ่นว่า ไป ลุ้นต่อได้อครับพี่น้องบาดนี้ งานพยายาม โอ้ ได้แห้งเด้ ได้ตัวหนึ่งเลยนะ มันก็ไม่ย่างนี่สองหลัง แล้วก็ โอ้ เฮ็ด เทิงๆ ก็ไม่ย่างอีกหลังหนึ่ง เออ เป็นสามเนาะ ตัวนี้ฮะ เอาไหม เดี๋ยวละ สองนี่ สองนี่เป็นสาม เออ เดี๋ยวละ เดี๋ยวเบิ่งกระดาษละ ตอนนี้กำลังย่างข้ามทุ่งนาไปอีกฝั่งหนึ่งครับพี่น้อง โอ้โห แสดงว่าเขาเพิ่นงามเด้เนาะ แถวนี้ต่อเฟืองล้มเอิดเติด มันน้องจอมว่าย่างผ่าป่าเฟืองเลย เฮาพอสันเทื่อหนูดินให้มันแล่น ได้ตัวหนึ่งละ อุ่นใจไปหน่อยหนึ่งละครับพี่น้อง มันหมานดีเด้อ มีลงมาหาขดกินรอนี่บ่อิน โอ้ ห้อยขดกับปูเนาะ ห้อยพี่น้องขุดกับปู ที่แรกนึกว่าหนูขุด มาฮอดหม่องระยำอีกแล้วเด้ครับ เห็นกระดาษขาวแมบๆ ละ เก็บป่าหญ้าป่าเฟืองให้หนูแล่นหมดนะพี่น้อง โอ้ มันตะกร้าเพิ่นมีดีดำตัวนี้มันลงมาหากินนำตะกร้า ให้กินข้าวหมากกาอยู่หลอดนี้แล้วนี่ ด่านเอสวออยู่ครับพี่น้อง ด่านหูมัน เป็นหูเป็นด่าน กำลังมาฮอดโมงเลยครับ ทางนั้นพ่อน้องจอมยาม แน่ ตำแล้วบ่อิน ห่างไหม ป๊าด คองมันคือคักแท้อิน เอาโมงมาห่างอีน่ะเป็นเพิ่นมุน บ่ เออ เห็นอยู่ดอกว่าล่ะ ด้านเดียวเอาเป็นสี่ห้าหลังเราเป็นเลย คือคักแต่ว่า ครับ โมงก็ได้ ทำเลห่างเหมาะดีขนาดครับพี่น้อง หลอดเริ่มแมบๆ แสดงว่าหนูมันออกแล้วนี่ แต่มีท่านได้ตำโมงแถวนี้ หลังนี้ก็เหมือนเดิม โอ้ ลมพี่น้องเลยพวกนี้ หญ้าคาปิวเวินๆ นี่ธรรมดาเหมือน ลมหนาว หลังนี้ก็มีศูนย์ครับ จังเลยละอีก มีท่านศูนย์อินเลย มีท่านศูนย์วะ หอยเพิ่นขดหากินครับพี่น้อง ขดกินหอยกินเพลินน้ำค้างคันนาแล้วนี่ ขุดกับปู กินทั้งปูทั้งหอยได้หนู โอ้โอ้โอ้ งู งูอิน พุ้นนะครับ เห็นบ่ครับพี่น้อง งู พระอาทิตย์เริ่มหยาบๆ ไปพุ้นนะ เออ โอ้ย โอ้ พี่อิน งูอันนั้น งูพระอาทิตย์ ครับ เริ่มหยาบๆ อยู่ ห้ามมาฟังทางนี้ครับ พี่น้องบ้านนี้ โอ้ บางย่าเห็นงูพระอาทิตย์ ส่ำดำหน่อจกนี่แหละครับ หลังนี้มีตำอิน ยังปกติ งูมันอยู่แล้วนี่บ่หนู เดี๋ยวโพนนี่บ่ โอ้ อยู่ขอบหนองสา ตอนนี้ไอ้อินเพิ่นกำลังห้างไว้อีกครับพี่น้อง เสริมครับ เสริม มันด้านเป็นตาเสริมแท้เด้ นี่ เอามาเสื้อว่างนี่จากหลังนะ อินคักขนาดนี้นะ โซ่มันแล่นด่วนๆ นี่ โอ้โห โซโวอยู่ครับพี่น้อง มองปึ๊ดๆ ออกมาห้ามมัน เด็ดขาดเลย ล็อกไว้จากหลัง อ่ะ เดี๋ยวเรายามท่าทางนี้เด้อ ขาวๆ แม่นหมดเลยครับ หมากโมง เออ หมายโมง หมากโมง แต่ถ้ามีศูนย์ครับ หลังนี้ก็ได้ ทำเลคือขนาดครับ ด่านก็มีแต่ด่านงามๆ นี่ห้างไว้เรียบร้อยเลยครับพี่น้อง อ่ะ ถ้าลุ้นต่อมื้ออื่นเช้าพุ้นละ ห้างไว้นี่แหละครับ อ่ะ มาเบิ่งแถวนี้ครับบาดนี้ ยามมาหลายหลังแล้วพี่น้อง ก็เห็นหนูพุกตัวเดียวครับ ใครแต่ว่าตัวใหญ่ โอ้ หอยมันหาอยู่หากินแถวนี้ หลังนี้เป็นอะไรเนาะ หลังนี้ก็มีศูนย์ครับพี่น้อง ปกติเหมือนเดิม หลังนี้เด้ เสื้อคือเดียวแต่เนี่ย หลังนี้ก็มีศูนย์ครับพี่น้อง โอ้ เห็นแต่กระดาษขาวแผ่แว่อยู่พุ้นละครับ แถวนี้จะหกจังหน่อยครับ ไอ้อินห้างไว้มองเลยเนาะ โอ้ เห็นละ แสดงว่ามีถือหลังนี้ก็ได้ มีศูนย์ครับพี่น้อง อยู่ปกติ มีถืออินเลย มีตำเลยแถวนี้ หนูมันละไปทางพุ้นละ แล่นไปคลองพุ้นละ ฮะ ยังสองหลังบ่ดอนนี่ เห็นกระดาษขาวๆ คือละแม่น เสร็จแล้วเราบ่อิน โอ้ย นี่ก็แม่นๆ อย่าบ่อิน หมดแล้วบ่โมง นี่ นี่ เออ นี่ โอ้ย สุดยอดเลยเด้นี่ จับดู คือห้างเบิ่งจากหลังกันนะ คือเป็นแต่เอาดีเท่า เอาถือกล้องไว้เถอะ เดี๋ยวห้างให้พี่น้องเบิ่งกันนะ ครับ มื้ออื่น น้อยห้าม เพิ่นห้างโมง เพิ่นคันแฮว มื้ออื่นห้ามมันตูมเพ้อ ภาษาผู้ไทยว่าคันแฮวครับ เฮ็ดแบบผ่านหำบ่ เอาแบบมัน ลูดๆ ให้มันดีดดีเพิ่นว่า ดูดจืดจังก่อน แบบนี้เด้เนาะ ผ่านหำเพิ่นเฮ็ดโชว์เบิ่ง นี่ พอมาซูนดีดปึ้งโลดบัด งอ น่า งอไว้จังหน่อย ได้การ ได้การ งอไว้จังหน่อย เดี๋ยวกันเด้อ แต่งทรงตอนนี้ให้มันสิกลมๆ จังหน่อยกัน บ้า คืออยู่ในหลังนี่อินเลย หมานหลังนี่ เอา เบิ่งครับ ละหมานอยู่บ่ครับ มาลุ้นเด้อมื้ออื่นครับ สิบิดๆ เบี้ยว ๆ ปึ๊ด เฮาเหียดแฮง เหียดมันก็เลยเบี้ยว เหียดหลาย ฮะ ม่อนส่ำนี้แหละเนาะ เอาเลยครับ ได้การบาดนี่ นี่ละ ครับ มองนี่ละพี่น้อง เพิ่นเลาะมาเหลียวเห็นครับ เจ็บมีลงแล้วเงงเสือ ลง มา จังหน่อยหนึ่ง แล้วแต่เอาเลย ตามสบาย เทินดินประมาณข้อมือหนึ่งนี่แหละครับพี่น้อง ช่วงนี้ช่วงเพิ่นเร่งด่วนจังหน่อยเด้ โหลด พี่น้อง เห็น ได้การบาดนี่ เนี่ย มาร์กเสื้อไว้เนี่ยเด้ออิน กันหลงกันลืม คันมีเห็นมาร์กเพิ่นจะลืมเด้ครับ มันเสื้อหลายหลัง โอ้ ตัวใหญ่อยู่นี่เนาะ เอา เดี๋ยวถือไว้ท่า เจอกัด โอ้ หนูคือโอนดีแต่พี่น้อง กลมคู่รูอยู่ โอ้ คักคักคัก ไป อ่ะ เดี๋ยวไปเลาะยามหม่องนี้จักหน่อยครับพี่น้อง นี่เลาะเขื่อนหนองสะ หม่องเขื่อนหูมานี่ละ เพราะว่าช่วงนี้มันต่ำสองสามหลังพุ้นนี่ครับ คือมันเฮาโหบ่สนเนาะ มันลมหนาวนี่นะ เฮาไปนอนฟัง เฮาคุยเดียวอยู่ไม่จักเนาะอิน หมด หมดพอดีบ่ ห่วย ที่ปงไว้สิเหลือบ่ซั่น บ่ แสดงว่าเบิด ห่างไปห่างมาเบิดตัว เออ มันขึ้นมาแล้วมันลงขอบสระคือเก่า มันขึ้นมาหั้นแล้วก็เกี่ยวลงนี้ หึ ไปเลย มันก็ควัก นี่หนูแล่นปะครับ จักแล้ว ย่านงูเนี่ย ซื้อไว้ หลังนี้ เบิ่ง ลงเบิ่งคือ ทีนี้เสื้อกระดาษนี่หลังนี้ แม่นเขาควักเงิน เต็มตำเลยแม่นเนาะ ถือให้พี่น้องเบิ่งสดๆ โอ้ น้ำนี่ทันได้แห้งจน ยังเถิง ด่านเถิง โอ้ มีถืออิน ยังซกเก่าอยู่ โอ้ หลังนึงอยู่ มันแม่นตำแล้วบ่ล่ะ เบิ่งกันเด้อ โอ้ มันตำเบี้ยวไปไหนพุ้น เดี๋ยวแงะออกมาก่อน แต่มีหูดดอกอิน มันให้บิดๆเข้าไป หลังนึงอยู่ เอ้า ปาน ห่วย มีดสมอยแท้เนาะพี่น้องบาดนี้ ว่ามันละตำโมงอีก มันดิน เฮามาย่างเลาะแล้วเฮาฮู้ซะก่อนบ่อิน แล้วมี มันละได้มื้อหั้นละบาดนี้พี่น้องเอ้ย มันแห้งหนาว อยู่เดิกก็ละหนาวเด้นี่ นี่ก็ 2 ทุ่มกว่าแล้วล่ะครับ ออกมาประมาณทุ่มกว่าๆ เนาะ แล้วกลับเฮาบ้านเด้อครับพี่น้อง บ้านนี้ ลมหนาวพุ้นนะ ลมพัดวื้อวื้อ กลับมาฮอดบ้านฮอดเฮือนแล้วเด้อครับพี่น้อง บ้านไข่เค็ม โอ้ พุ้นนะ แล่นต้อนรับอย่างคัก เอ้ย นั่น พ่อ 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 นั่งลง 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 แน่ อย่าดื้อ เอาไข่เค็มไป นั่งลงเร็ว นั่น เห็นบ่หนูน่ะ กัดเป็นบ่หนูน่ะ แล้ว ดมก็ยังมี มีจักว่าหนูซ้ำบ่ พุ้นน่ะ เอ็ดทำท่าคือขนาด เอ้ย แทนที่เราไปหาโคตรหนูพุ้นน่ะ ไข่เค็มโป้นขนาดพี่น้องเลย มีหมอจ้อยเนาะ หมอไม่ได้กินเพชรดีกรี บ่ โอ้ เพิ่นมีได้กินเพชรดีกรีบ่ส่วน หมด กินแต่ข้าวกับกับ นี่ครับ อันนี้หม่องพ่อน้องจอมตากล้องเพิ่นสต็อกไว้พุ้นน่ะ เอาข้าวเอาหญ้าเมือกิน มีน้อยโตตัวนี้ไหม จักโตละอิน โอ้ย มันสอง สาม สี่ ห้าโตแล้วครับ โอ้ ลืมเปิดไฟพี่น้อง พี่น้องเรามีทันเห็น เห็นแล้วไฟเฮา บ่ ครับ โอ้ ติงเยอะอยู่ เอ้า บัดนี้เอาตัวใหญ่ลงมือดู มันโดดมีวิทย์บ่อิน โอ้ คือ แต่ว่ากลางคืนก็มีแน่นอน คันเฮามีปิด เออ มันก็ละ มันก็หาทำเลจังหวะ เอ้า บาดนี้เอาตัวใหญ่ลงไปเบิ่งดู ลึบ โดดปุ๊บพุ้นน่ะ โอ้ย งามบ่ครับพี่น้อง เอ็ดจูรูเนี่ย บาดนี้เอาแนวมาปิดไว้ จักโตอีกครับ ลืมละ ห้าหกโต เคๆ พี่น้องเบิ่งกัน พุ้นน่ะ เคเปิงออก เลี้ยงไว้พร้อมเด้อครับพี่น้อง เวลาต้องการก็พิจารณาครับ บนคุยุคุยินี่มีแต่หนูเลยครับ อันนี้ได้มาใหม่ครับ ตัวใหญ่ๆ นี่ ออกแล้ววะ มองมีอันหลุดไปอีก เด็ดหลมๆ ได้ละ นี่มันออกแล้วบ่ คือมีศูนย์นะ ออกแล้วนั่น เก่งกุลุยอยู่ เห็นอันนึงอยู่นี่ มันมีมุมเนาะ เอ้า มันยังละค่อยหลุดออกอ่ะ เอ้า อย่างนี้แหละครับ โอ้ ถือว่าหมานอยู่มื้อนี้ นึกว่าเรามีได้จักตัว ได้ตัวหนึ่งครับ แต่ว่าได้ตัวใหญ่ตัวงามแท้เด้ พอว่าเข้ม ถือกล้องทันนี้เด้อครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์กดแชร์กดติดตามนี่เด้อครับผม พ่อน้อยซอยเดิม กับพ่อน้องจอมตากล้องครับ มื้อนี้ออกไปหายามโมงครับ ได้ตัวหนึ่งครับผม ขอบคุณหลายครับผม ครับ สวัสดีครับ อ่ะ มานี่แหละ หานอนละครับ มันหนาวครับพี่น้อง ลมหนาว โอ้ เปื่อเยอะมาทันกับพี่เด้อครับ เก็บตกให้พี่น้องเบิ่งจังหน่อยกันนะ ตกเป็นงาสีครับ โอ้ย ตรงนี้ลักค้ำไว้ครับพี่น้อง นี่มันธรรมดา แล้วพามาเบิ่งทางดกๆ อันนี้ตาอินเพิ่นมีได้ฉีดยาได้ครับพี่น้อง มีหนอนบ้างเล็กน้อย แต่ว่าก็เป็นหนอนแน่ครับ ก็เลอะกินเอาครับ 10 หน่วยก็เสียไปอยู่ประมาณสองสามครับ ได้กินอยู่ประมาณเจ็ด อีกด้านนี้ดกคักครับพี่น้อง กำลังจะสุกครับ โอ้ย นี่มันธรรมดาพี่น้องเอ้ย เบิ่งมาทัน เพื่อเยอะเมงมาทันละมาเด้อครับ โอ้ แต่มันกินเมงมีได้ครับ นี่มันหวาน เป็นพันธุ์หวาน สามรสก็ว่าแม่น เอ้ย ขนาดค้ำไว้ก็ยังงาสีอยู่